హలో అండి, మీ పిల్లలు జలుబు దగ్గుతో విపరీతంగా బాధపడుతున్నారా? అయితే తప్పకుండా రెమెడీ ట్రై చేయండి. చాలా మంచి రిజల్ట్ అయితే ఉంటుందండి. పిల్లలకే కాదండి, పెద్దవాళ్ళు కూడా యూజ్ చేయవచ్చు. సో ముందైతే ఒక చిన్న ప్యాన్ పెట్టుకొని అందులో 6 నుండి 7 లవంగాలను వేయించుకోవాలండి. లవంగాలను వేయించడం వల్ల మనకు ఎక్కువ ఘాట్ అనేది లేకుండా ఉంటుందండి. సో ఇలా లవంగాలు వేగిన తర్వాత పప్పు గుత్తి తీసుకొని మెత్తగా స్మాష్ చేసుకోవాలండి. లేదంటే రోట్లో వేసైనా మెత్తగా దంచుకోవాలండి. ఇలా దంచుకున్న పొడిని కొంచెం తేనెలో కలుపుకొని తిన్నారంటే దగ్గిట్టే మాయమైపోతుందండి. సో ఎర్లీ మార్నింగ్ అలాగే నైట్ పడుకునే ముందు ఇలా చేయండి, చాలా బెటర్ రిలీఫ్ ఉంటుంది.